คนที่มีทรัพย์สมบัติมากหรือน้อยก็ตาม เฮาเข้าใจว่าเฮาเป็นเจ้าของมัน ให้คิดเบิ่งดีๆ เด้อว่า ระหว่างคำว่าเจ้าของกับคำว่าทาสมัน มันคนละอย่างกันเด้ รอเวลารับโทษเท่านั้นเด้ ถ้าสำหรับคนที่เป็นทาสของทรัพย์สมบัติต่างๆ ที่ตัวเองมี เพราะว่าเฮาสิใช้ทรัพย์สมบัติเหล่านั้น ไปในทางที่เบียดเบียน รังแก ข่มเหง ทำลาย ดูถูก กล่าวตู่ เสียดสี หรือทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นั่นแหละคือทาสของทรัพย์สมบัติ รอเวลารับโทษ เมื่อเฮ็ดผิดไปแล้ว มันก็ต้องรอรับโทษเท่านั้นเด้ แต่คนที่เข้าใจคำว่า เฮาสิเปลี่ยนทรัพย์สมบัติทั้งหลายเหล่านี้ให้เป็นทาสเฮา เฮาเป็นเจ้าของมัน คือการแบ่งปัน ให้ทานแก่ยาจก บริโภค คนขอทาน เดินทางไกล ความเดือดร้อนอันใดในชุมชน ในผู้คน ในสัตว์ ในหลายๆ อย่างที่มันเป็นประโยชน์ อันเป็นสาธารณกุศล ก็เฮาใช้มัน นั่นแหละ มันจึงจะเป็นของเรา มันจึงเป็นของเฮา เพราะเฮาสิใช้มันน่ะ เป็นบันไดก้าวย่างขึ้นสู่ความสงบ ความสุข หรือที่สุดแห่งทุกข์ เฮาสิใช้ทรัพย์สมบัติทั้งหลายนั้นเป็นบันได เพื่อเหยียบ เพื่อย่าง เพื่อก้าวเข้าสู่ความหลุดพ้นหรือปล่อยวาง ให้มันเร็ว มันสะดวก เพราะว่าเฮาได้เอาทรัพย์สมบัตินั้นสร้างสิ่งที่เป็นสาธารณกุศล อันเป็นที่รองรับพระสัทธรรม อย่างเช่น การสร้างธรณีสงฆ์ อันนี้เป็นสถานที่รองรับบุคคลที่ตกทุกข์ได้ยาก บุคคลเดินทางไกล สัตว์ทั้งหลายที่ตกทุกข์ได้ยาก เดินทางไกลจากกาลเวลาอันยาวนาน ผู้ต้องการแสวงหาโมกขธรรม สัจธรรม เฮาสร้างสาธารณกุศล วัดวาอารามต่างๆ อันเป็นสถานที่รองรับสำหรับคนตกทุกข์ได้ยาก ตัวนี้สิเป็นสิ่งที่เรียกว่าก้าวกระโดด ก้าวกระโดดได้ ถ้าสิพูดถึงว่าวัตถุทานสิ่งใดสูงสุด ก็คือธรณีสงฆ์ ก็คือวิหารทาน ถ้าเว้าโดยตำนานตำราก็ดี วิหารทานเป็นทานอันสูงสุด ซึ่งทานให้แก่หมู่สงฆ์ทั้งหลาย เพื่อสงเคราะห์โลก เอาไว้เป็นเครื่องรองรับพระสัทธรรมนะ สำหรับผู้เดินทางไกล คนตกทุกข์ได้ยาก แม้นสิบ่ปรารถนาในธรรม แต่ว่าหาที่พึ่งทางไปบ่ได้ แค่ว่ามาอาศัยพักนอนเพื่อเอาแฮงหรือกินข้าวจั่งซี้ บางทีก็เป็นเครื่องน้อมนำให้เข้าสู่พระสัทธรรมได้ บางคนก็คิดได้ออกไปใช้ชีวิตทางโลกต่อ แต่ก็มีคติธรรมเตือนใจตัวเองไปนำ บางคนก็เมื่อได้ฟังธรรมดีแล้ว เห็นตามความเป็นจริงแล้ว มีความเห็นตรงแล้ว น้อมเข้าสู่ธรรมเลยก็มี นี่แหละจั่งว่าธรณีสงฆ์ แผ่นดินสงฆ์ จึงมีคุณค่ามาก เป็นคนที่ใช้ทรัพย์สมบัติเหล่านี้ เฮาจึงเป็นเจ้าของมัน เจ้าของนี่บ่แม่นยึด แต่ว่าเจ้าของเพื่อการเหยียบย่าง ก้าวขึ้นสู่ความพ้นทุกข์นั่นเอง หรือว่าใช้ให้มันเป็น จึงจะเป็นเจ้าของมัน ถ้าใช้บ่เป็น เฮาก็เป็นทาสมัน ดุจดังว่านักโทษรอวันประหารเท่านั้นเด้ ประหาร ฆ่าล้างทำลายความดี ตกลงสู่นรกพุ้นล่ะ จั่งว่าแต่ละคนแต่ละคน ถ้าเฮาฟังดีๆ พิจารณาวินิจฉัยให้ดีๆ ที่เทศน์แต่ละมื้อแต่ละมื้อนี่ ให้มันเกิดความเห็นตรงกับชีวิตเจ้าของเองเด้ เห็นตรง แม้ชีวิตตนเองหรือชีวิตผู้อื่นก็ช่าง มันก็สิเห็นความจริงของมันเองในตัวเฮาเองนั่นแหละ คนที่ใช้ทรัพย์สมบัติ ใช้เงิน ใช้ทอง ใช้ยศถาบรรดาศักดิ์และอำนาจ ในทางการทหาร ในทางการเมือง ในทางข้าราชการหยังก็แล้วแต่ที่ใช้ไปในทางที่ผิด ท่านทั้งหลายเหล่านั้นเป็นทาสมัน รอวันรับโทษอันสูงสุดพอ ความกระทำผิดเพียงแค่ชาติเดียว จะทำให้ท่านไหลลงไปสู่อบายภูมิ นับประมาณชาติไม่ได้ เป็นกัป เป็นอสงไขย นี่ความผิดเพียงแค่ชาติเดียว เวลาสั้นๆ แค่น้อยนิดชาติเดียว แต่ว่ากลับไปรับทุกข์ทรมานเป็นอสงไขย จั่งบอกว่าใช้ให้มันเป็น บ่แม่นใช้ให้มันเป็นโทษ ถ้าเป็นโทษคือเฮาเป็นทาส เราเป็นทาสมัน เราบ่ได้ใช่เจ้าของมัน แต่คนที่เป็นเจ้าของมันต้องสร้างโลกิยทรัพย์ ให้ก้าวขึ้นสู่โลกุตตรทรัพย์ นั่นแหละ ทานอันสูงสุดในการสร้างก็คือวิหารทาน คือการสร้างธรณีสงฆ์นี่เอง นั่นแหละ นี่คือทานทางวัตถุ แต่ทานอันสูงสุดในส่วนตัวของเฮาเองคืออภัยทาน เฮาบ่เป็นศัตรูกับไผ นี่คือทานอันสูงสุดของโดยธรรม คืออภัยทาน ลักษณะนั้น แต่นอกนั้นก็เป็นค่อยๆ ทำไปก็แล้วกัน ค่อยๆ สละออก ทีละเล็กทีละน้อย เดี๋ยวก็เคยชินเป็นอุปนิสัย สิ่งที่อุบัติขึ้นในความเคยชินของสันดานเฮาเอง ของใจเฮาเอง เอิ้นว่าอุปนิสัย อุปนิสยะ ทุกอย่างมันย่อมมีเหตุอยู่แล้ว เหตุปัจจโย อารัมมณปัจจโย นี่ อธิปัจจโย แล้วมันจะกลายเป็นอุปนิสยปัจจโย อุบัติขึ้นกับความเคยชิน อุปนิสัยสันดานนั่นเอง อุปนิสยะ ชินในการให้ทาน ให้ทาน บ่ว่าสิเป็นของภายนอกเล็กน้อย อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งการช่วยเหลือแบ่งปัน โดยกำลังกับของกะช่าง โดยธรรมแนะนำ แนะนำทางต่างๆ อาชีพการงานที่สุจริต พวกนี้แหละ นั่นแหละ หรือการให้ทานในการสนับสนุนเครื่องบวช มีหยังล่ะ ก็ผ้าไตรนั่นแหละ บริขารแปด มีบาตร มีเข็ม มีรองเท้า มีร่ม มีหยังก็ว่าไป มีกลดไปจั่งซี้ก็ว่าไป นั่นตอนนี้เราทำไม่ได้ แต่ว่าเฮามีใจที่อยากจะทำได้เช่นนั้นมั่ง เฮาก็ให้ทานบริจาคเครื่องของอันเป็นบริขารแปด เครื่องใช้สำหรับภิกษุ ภิกษุแปลอีกอย่างหนึ่งก็แปลว่าผู้เห็นภัยในวัฏสงสาร ผู้เห็นโทษ ผู้เห็นภัยในการเกิดนั่นเอง เอิ้นวัฏสงสาร ภิกษุแปลอีกอย่างหนึ่งแปลว่าผู้ขอ มันก็แล้วแต่กิริยาของการกระทำนะ ถ้าไปบิณฑบาตเขาก็เอิ้นว่าผู้ขอ หรือขอทานนะ แต่เห็นตอนเดินจงกรมทำสมาธิก็เรียกว่าผู้เห็นภัยในวัฏสงสาร นั่นแหละ เฮาก็มีสนับสนุน เฮาก็อยากเฮ็ดอยู่ แต่ว่าเฮ็ดบ่ได้ ก็ต้องสนับสนุนเครื่องบริขาร หรือหนังสือที่เป็นแนวทางการปฏิบัติ พระไตรปิฎก มันเป็นของเฮา ต้องใช้ไปในทางที่ไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตหรือทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ทั้งหลาย ไม่เบียดเบียนเด้ ใช้ไปแบบนั้น มันจึงจะเป็นของเรา มันจะเป็นที่รองเท้าก้าวพระบาทแห่งเราของเฮาเอง เป็นเครื่องเหยียบ เป็นเครื่องย่างก้าวขึ้นสู่ความสูงสุด คือความว่างเปล่า ปล่อยวาง หรือนิพพานก็ว่าไป จั่งว่าพยายามคิดนึกตรึกตรองว่าเราเป็นเช่นนั้นหรือยัง เฮาทำได้แบบนั้นหรือยัง นี่แหละ เพราะสถานที่รองรับในการแสดงธรรม เพื่อเป็นที่รองรับบุคคลทั้งหลายที่เขามาอาศัย มันเป็นประโยชน์มาก สร้างโรงเรียนมากมายเพียงใดก็ช่าง ก็เป็นกุศลอยู่ แต่ยังไม่ใช่กุศลอันสูงสุด สร้างโรงพยาบาลก็เป็นกุศลอยู่ แต่ยังไม่ใช่กุศลอันสูงสุด เป็นประโยชน์เหมือนกัน สร้างถนนหนทางก็เป็นกุศลอยู่ แต่ยังไม่เป็นกุศลสูงสุด แต่ว่าการให้ธรรมเป็นทาน นี่แหละ การทำให้คนเลวๆ คนหนึ่ง หรือคนทั้งหลายที่ไม่รู้ แล้วให้รู้ธรรมได้ แม้กระทั่งว่าเขาได้นำตัวเองออกจาก จากความเป็นทุกข์ได้ นั่นแหละจึงเรียกว่าเป็นกุศลอันสูงสุด ว่าค่อยๆ เฮ็ดไป เฮาบ่อาจสามารถที่ทำก้อนใหญ่ได้ คือตัดใจอะ จากสิ่งทั้งหลายทั้งปวงได้ง่ายๆ ค่อยๆ สละในตนเองออกนะ อย่าเกิดมาเป็นโทษแก่ตน ให้เกิดมาเป็นประโยชน์แก่ผู้อื่น เมื่อเป็นประโยชน์แก่ผู้อื่นแล้ว สิ่งที่เฮาทำแท้ๆ มันจะไปไส มันบ่ไปไหนเด้ มันกลับขึ้นมาหาเราเช่นเดิม ทั้งๆ ที่ไม่อยากได้ ยิ่งให้ยิ่งได้ นั่นแหละ ยิ่งสละออกเท่าไหร่ ยิ่งมีมากขึ้น แต่ว่าในความมีในความได้นั้น มีแต่ให้ต่อไปเท่านั้น สละออก สละออกไปเรื่อยๆ เรื่อยๆ จนสละหมดความเห็นแก่ตัว มันสิเบิดความเห็นแก่ตัว บ่มีหยังมาก ถ้าว่าตอนแรกเหมือนมันยาก ก็เลยบอกแต่ละคนเด้อ ค่อยๆ สละออก คนละบาทหนึ่ง 2 บาท หลายๆ คนที่ว่าบ่มีจำนวนเงินที่สิมาเป็นเจ้าภาพผ้าป่าหรือกฐินจั่งซี้ เฮ็ดจั่งใดน้อนี่ ที่จริงนั่นน่ะ ผ้าผืนเดียว บ่ต้องราคาแพง ก็เป็นเจ้าภาพผ้าป่าได้ เงินบาทเดียว ก็เป็นเจ้าภาพผ้าป่าได้ อยู่ที่ใจของเฮาเป็นความเสียสละ เจตนา ขอเป็นเจ้าภาพผ้าป่าเพียงบาทเดียวนี่มันก็ได้แล้ว นั่นแหละ จั่งว่ามันถูกกลบเกลื่อน ถูกปลูกฝัง ได้ยินคำอิหยังที่เป็นตายาก ต้องรวย ต้องเริ่มต้นด้วยแสน ต้องเริ่มต้นด้วยล้าน จั่งสิเป็นเจ้าภาพผ้าป่า จั่งสิเรียกว่าผ้าป่าเต็มที่ บ่แม่นนะ ผ้าเก่าๆ ผืนหนึ่ง ที่เพิ่นเอาไปถวายแด่พระสงฆ์องค์ใดองค์หนึ่งก็ช่าง นั่นเรียกว่าผ้าป่า แต่ตัวเองก็เป็นเจ้าภาพด้วยตัวเอง เจ้าภาพหมายถึงตัวเองตัดใจสละใจในตัวเองต่างหาก บ่ได้แม่นเอาไป ต้องไปนำผู้ใดผู้หนึ่ง บ่แม่นแบบนั้น นั่นแหละ จั่งว่าเฮาพิจารณาเอา เฮาต้องเป็นผู้นำตนเอง คำว่าเจ้าภาพเนี่ย ก็คือเจ้าของเอง เป็นผู้มีศรัทธาเอง เสียสละของตัวเองออกจากความเป็นเจ้าของ เพื่อให้แด่หมู่สงฆ์ หรือคนเดินทาง ถ้าสิเว้าโดยตำรามันก็มีเยอะแยะโพดดอก แม้พระพุทธเจ้าเฮาก็ใส่ผ้า ถ้าสิเว้าแล้ว ผ้าด้ามเก่าๆ นี่เพิ่นมัดหัวไปตัดฟืนนี่ เห็นพระปัจเจกองค์หนึ่งกำลังหยิบผ้า หยิบแงกๆ อยู่นั่นนะ เดี๋ยวเบิ่งผ้าเพิ่นคือสิบ่พอน้อนั่น ความฉลาดบ่จำเป็นต้องถาม ผ้าเพิ่นเป็นตาบ่พอ เฮาก็ทุกข์ก็ยากแท้ ผ้าก็มีผืนเดียว เฮ็ดจั่งใดน้อ ตัดสินใจ นั่นแหละเจ้าภาพ เพิ่นบอก พระคุณเจ้า ถ้าพระคุณเจ้าไม่รังเกียจว่าผ้าผืนนี้เป็นของเก่า เป็นของสกปรก เป็นของคนทุกข์คนยาก เป็นของต่ำนะ ขอพระคุณเจ้าได้โปรดรับทานจากคนทุกข์ด้วยเถิดเจ้าข้า มันธรรมดาเด้ นั่นแหละเจ้าภาพ จั่งว่ามันก็มีมาเยอะแยะ แม้แต่พระมหากัสสปะก็มีชีวิตดุจดังแบบนี้แหละ มีความเป็นมาแบบนี้ เขาเจ้าก็เริ่มเฮ็ดมาจั่งซั้นแหละ พระสีวลีก็ทุกข์ตั๊ว พระสีวลีก็ทุกข์ยากมาคือกัน ลำบากยากจนมาคือกันนั่นแหละ นางวิสาขา เฮามาเอาแต่ตอนเพิ่นสำเร็จติ เฮามาคิดแต่ว่า โอ้ มีมหาราดานปราสาท มีเครื่องประดับประดาราคา 9 โกฏิบ่ เป็นของใส่เท่านั้นหนึ่งเท่านี้ บ่แม่น เพิ่นทุกข์มาก่อนเหมือนกัน นั่นแหละ มาจากเก็บดอกไม้ในป่าไปถวายบูชาพระเจดีย์นั่นเด้ นั่นก็ดี มาจาก บางคนก็มาจากข้าวจี่ผสมกับแป้งฮั่มซื่อๆ เด้ แต่กี้เขาเจ้าเอาครกมองตำข้าว เศรษฐีก็แบ่งให้ผู้ละ 2 ทะนาน กับ 2 ทัพพีนั่นแหละ ก็เอามาคน เขาเจ้ามานึ่ง มันสุกแล้วจึงเอาไปเกือกกิ้งเอาฮั่มอีกเทื่อหนึ่ง จึงเอาไปย่างไฟให้มันติดกัน แล้วถวายแด่พระพุทธเจ้ามั่ง บ่ว่าตัดเอาแต่พระพุทธเจ้าดอก เฮ็ดมาเรื่อย พระสงฆ์หรือหยังก็ว่าไป แต่กี้หังไหลมาแต่เริ่มแต่มาฤๅษีพุ้นตั๊ว เป็นผู้สงัดจากกาม หรือเป็นผู้ปราศจากกามในขณะนั้น จั่งซี้ เขาเจ้าก็เริ่มมาแต่พุ้นเด้ล่ะ มันเป็นตาเหลือโตนกว่าเฮาตั๊ว เฮาบ่อึดบ่อยากเลย คนละยุคสมัยเลย ถ้าเฮามีโอกาสแล้วช่วงนี้ เฮาก็มาจากแบบนั้นเหมือนกันเด้อ เฮาก็มาจากความทุกข์ความยาก แต่ว่าตอนนี้สิเทียบแล้วติ เฮานี่เหนือเขาเจ้าในสิ่งของ เสื้อผ้าหน้าแพรก็ประณีตละเอียดกว่ากัน ของเขาเจ้ามีแต่ของหยาบๆ เด้ ว่าผ้าที่เมืองโกสีละเอียด บ่ทันได้ท่อผ้าเฮาซ้ำ บ่ทันได้หยาบซ้ำ บ่ทันได้ท่อผ้าหยาบเฮาเด้อ บ่แม่นว่าสิอ่อนนุ่มขนาดนั้นเด้อ ธรรมดานี่ นี่ หยาบๆ แบบนี้แหละ ผ้าเมืองกาสีนั่นน่ะ โอ้ย พวกนั้น เขาเก่งในทางต่างหูซื่อๆ ดอก หรือว่าเขาเลยซาลือซื่อๆ นั่นแหละ พวกเฮาเดี๋ยวนี้มีแต่ของละเอียดทั้งนั้นแหละ แต่ว่าเหลือแต่ใจสิละเอียดสะอาดบ่หั่น ทานโดยบ่หวังผลในทาน บ่มีจิตผูกพันในผลของทาน บ่ได้สั่งสมในความอยากได้หยัง ถ้าจักอธิษฐานตั้งใจมุ่งมั่นสู่ทางเดียว คือนิพพานเท่านั้น ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำนี้นะ อุทิศบุญไปให้แด่ จงถึงแด่ญาติของข้าพเจ้าทั้งหมดก็ว่าไป ขอผลทานนี้จงเป็นปัจจัยข้าพเจ้านะ ได้ถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิด ก็ให้ว่าจังซี่ นั่นแหละ มันบ่ได้หวังผลอิหยังดอกอันนั้น เพราะนิพพานมันบ่มีอิหยัง บ่ได้เฮ็ดให้ร่ำรวย บ่ได้เฮ็ดให้มีอำนาจนั่นนี่ แต่ว่านิพพานมันเป็นความดับความอยาก ดับตัณหาเจ้าของเองนั่นแหละ เอา พอ